엔진 결함 있는 YF 소나타 폐차 아닌 수출 가능했던 이유는 수출왕 박과장 엔진에서 경운기 소리가 엔진 노킹 정말 심하네요. 노킹 있어도 폐차하지 마세요. 엔진 버리고 수출 가능해요. 다만 수리 비용으로 인해 감가는 됩니다. 시제휠보다 순정휠 장착이 시세에 유리해요. 순정휠로 교체 후 수출 가능하죠. 주행거리는 높아도 문제없어요. 중요한 것은 엔진 미션 상태죠. 옵션은 많을수록 시세 좋아요. 버튼식 시동과 썬루프 있다면 최고가 시세 노려볼 만하죠. 가죽 전동 시트 옵션도 좋아요. 외판의 생활 스크래치 문제없고요. 무사고 차량이라면 수출이 유리해요. YF 소나타 리비아 수출